শাখায় নীরব দেহায় কত নাগান জাগো জাগো দক্ষিণ হাওয়া জাগো জাগো। দক্ষিণ হাওয়া জাগো জাগো। গানের পাখা যখন খুলি বাধা বেদন তখন ভুলি। গানের পাখা যখন খুলি বাধা বেদন তখন ভুলি। যখন আমার বুকের মাঝে তোমার পথে বাঁশি বাজে, যখন আমার বুকের মাঝে তোমার পথে বাঁশি বাজে, বন্ধ ভাড়ার ছন্দে আমার মন কাঁদন হয় অবসান। জাগো জাগো দক্ষিণ হাওয়া জাগো জাগো, জাগাও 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 আমার সুপ্ত প্রাণ। আমি বেরো আমার শাখায় নীরব দেহায় কত নাগান জাগো জাগো দক্ষিণ হাওয়া জাগো জাগো। मित्र, बचपन के मित्र और कार्यक्रम के सफल आयोजन करने में जिनका बहुत ही महत्वपूर्ण भूमिका जिनकी रहती है, ऐसे चंदन पाल जी, उनको धन्यवाद। और आज डोल उत्सव के शुभ उपलक्ष्य पे आप सभी सम्मानित, हमारे जितने माताएं बहनें और जो भी सम्मानित बड़े भाई सब लोग उपस्थित हैं, गार्जियंस जो भी यहाँ उपस्थित है, सबको मेरी ओर से डोल उत्सव की हार्दिक हार्दिक शुभकामना, बहुत बहुत बधाई। इस बसंत उत्सव में आप सब शरीक होते हैं। मैं भी हर साल, मुझे भी सौभाग्य मिलता है कि मैं आप लोगों के पास यहाँ आता हूँ और कार्यक्रम को देखता हूँ। सभी छोटे छोटे बच्चे और सभी जो महिलाएं यहाँ सम्मानित, इतने अच्छे ढंग से ये आयोजन होता है कि मन प्रसन्न हो जाता है। तो बहुत खुशी मिलती है यहाँ आकर। और बसंत ऋतु और बसंत उत्सव का सारा यहाँ से आज से ही हम लोग मानते हैं कि शुरू हो गया हमारा होली का पर्व। इसलिए आप लोगों ने सौभाग्य दिए, खूब खूब धन्यवाद धन्यवाद। बिना रंग लगाए हुए कैसे जाने दे आपको, क्योंकि आप हमारे उम्मीदवार से भी ज्यादा खरे उतरे और यहाँ पे डोल उत्सव के रंग में। আজকের এই মঞ্চ থেকে যাবেন কি করে স্যার, একটু দাঁড়িয়ে যান 2 মিনিট। আমি চন্দন স্যারকে অনুরোধ করছি খুবই সুন্দর, অপূর্ব। প্লিজ ব্লোজ ইওর হ্যান্ডস টুগেদার। কিছু কিছু শুরু হওয়ার আগেও একটু দেওয়া উচিত তালি, তাতে উৎসাহটা একটু বেড়ে ওঠে। বেড়ে ওঠে কিনা, একটু জোরে বেড়ে ওঠে কিনা, হ্যাঁ কিনা, একটু জোরে, হ্যাঁ কিনা। বাহ।
আনে, স্বপ্ন ছবি চোখে ভাসে। ভাবি কোন ফাল্গুনের রাতে দোল পূর্ণিমায় সাজাতে আসিছে কারা পদ্মপাতে, পলাশ, বকুল, চাঁপা, আলিঙ্গন লেখা এঁকে দিতে তব ছায়া বেদিকায়। বসন্তের আবাহন গীতে প্রসন্ন করিতে তব পুষ্প বরিশন। Okay.